이게 우리 국민 여러분께서도 좀 이해를 해주십사 말씀을 드리는데, 이번에 추경은 빚내지 않고 우리가 이제 작년 하반기에 좀 정치적 안정도 되고 또 이런저런 조치들로 인해서 경기가 좀 살아나면서 예상된 세수가 대폭 늘어났습니다. 우리가 이제 더 늘어날 거라고 예상한 것보다 더 늘어난 거죠. 네, 그렇습니다. 그래서 이번 추경은 초과세수, 예상되는 초과세수로 하는 거지 빚내서 하는 거 절대 아닙니다. 만약에 초과세수가 없었다면 빚을 내서라도 해야 돼요. 이럴 때 쓰자고 빚을 내는 건 빚이라는 제도가 있는 거죠. 어려우니까 다 허리띠 졸라매자 그러면 큰일 납니다. 영양실조 걸린 사람은 참아라가 아니고 돈을 빌려서라도 영양보급을 해줘야 되는데 왜 국민들한테 또 돈 줄라 그러냐, 이런 거 있어요. 원래 정부는 국민에게 돈을 쓰는 겁니다. 그러자고 세금을 걷는 거예요. 잘 쓰는 게 정부가 하는 일이지 안 쓰는 게 정부가 하는 일이 아니에요. 아껴서 저축하는 게 정부의 기능이 아닙니다. 세입 세출이 균형을 맞춰라. 들어오는 만큼 잘 써야 돼요. 효율적으로. 돈 쓰는 게 정부가 하는 일입니다. 퍼준다 이런 얘기 혹시 하는 사람 있으면 좀 설득 잘해 주시고요.